بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ކޮބާ ހުރިހާ ކުދިން ރަނގަޅު؟ ވަރަށް މަޑުމަޑުން ތިބެބާނެ އިނގޭ. މިހާރު މި ފަހު ދިހައެއްގަ ބައެއް މީހުން މިސްކިތުގަ އެބަ އިޢުތިކާފު ވެސް ކުރޭ އިނގޭ. މިސްކިތުގަ އެބަ އިޢުތިކާފު ވެސް ކުރޭ. އިޢުތިކާފު ކުރުމަކީ އެއީ އަޅުކަން ކުރުމަށްޓަކާ މިސްކިތުން ނުނުކުމެ މިސްކިތުގަ ތިބުން. އިނގޭ؟ މިސްކިތުގަ އެބަ ތިބި މީހުން އިޢުތިކާފު ވެސް. އެހެންވެ ފަހު ދިހައެއްގަ މީހުން އަޅުކަން ކުރުމަށްޓަކާ މިސްކިތުގަ ވަރަށް ގިނަ ވަގުތު ހޭދަ ކުރާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އަޑުމަޑުކޮށްގެން ތިބެން ވާނެ. އިނގޭ؟ އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ކިޔަވަމުން އައިސް މިހާރު މިއައީ ވަރަށް މުހިއްމު ބާބަކާ ހިސާބަށް. ތަރާވީޙު ނަމާދު. އަޅުގަނޑުމެން ކިޔަވައިފިން ދަމު ނަމާދުގެ ވާހަކަ. ރަމަޟާން މަހުގަ ކުރާ ރޭއަޅުކަން. ދަމު ނަމާދަކީ ޤިޔާމުއްލައިލު، ރޭއަޅުކަން. ރަމަޟާން މަހުގަ ކުރާ އަޅުކަން މި ކިޔަނީ ކީކޭ؟ ތަރާވީޙު ނަމާދު. ރޭގަނޑުގެ އަޅުކަން ރޯދަ މަހުގަ ކުރަންޏާ މި ކިޔަނީ ކީކޭ؟ ތަރާވީޙު ނަމާދު. ތަރާވީޙު ނަމާދަކީ އެއީ ވަރަށްވެސް މާތް އަޅުކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه." އީމާންކަމާއެކު ޘަވާބަށް އެދޭ ޙާލު، ރަމަޟާން މަހުގަ އަޅުކަންކޮށްފި މީހާގެ އިސްވެ ދިޔަހާ ފާފައެއް ފުއްސެވޭ ހުއްޓޭ. އެހެންވީމާ، ކުދި ފާފަތައް، ފާފަތައް ފުއްސެވިއްޖެ ވާހަކަ ބުނެފިއްޔާ މާނައީ ކުދި ފާފަތައް. ބޮޑެތި ފާފަތައް ފުއްސެވޭނީ ތައުބާވީމަ. ތައުބާވީމަ ބޮޑެތި ފާފަތައް ފުހެވޭނީ. އެހެންވީމަ ކޮބާ ރަމަޟާން މަހުގެ އަޅުކަމާ ބެހޭ ގޮތުން ކޮން ކުއްޖެއް ކިޔާދޭނީ ޙަދީޘެއް؟ غفر له ما تقدم من ذنبه. ރަމަޟާން އިސްވެ ދިޔަހާ ފާފައެއް ފުއްސެވޭ ހުއްޓޭ. އެހެންވީމާ ރަމަޟާން މަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޭ އަޅުކަން ކުރުމަށްޓަކާ، ޖަމާޢަތުގެ ނަމާދު ކުރުމަށްޓަކާ ނުކުމެވަޑައިގެންނެވި. އެކަލޭގެފާނު މިސްކިތުގެ ނަމާދު ކުރައްވަން ފެއްޓެވީމާ، ބައިވަރު ޞަޙާބީ ބޭކަލުން މި ނަމާދުގަ ބައިވެރިވެވަޑައިގެންނެވި. އަދި ފަހުން ދެވަނަ ރޭ އެއަށްވުރެ ގިނަ ބޭކަލުން ނިކުމެ. ތިންވަނަ ރޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނިކުމެވަޑައެއް ނުގަންނަވާ، ޞަޙާބީ ބޭކަލުން މަޑުކުރެއްވި ނިކުމެވަޑައިގަންނަވާތޯ. ހެނދުނު ވީމަ ޙަދީޘް ކުރެއްވީ، އެ ނަމާދަކީ އެއީ ފަރުޟު ނަމާދަކަށް ތިޔަބައިމީހުންނަށް ވެއްޖިއްޔާ، ތިޔަބައިމީހުންނަށް އެކަމެއް ނޫފުލެވޭނެ، ނުކުރެވޭނެ. އެހެންވީމައި ތިމަންކަލޭގެފާނު ނިކުމެވަޑައި ނުގެންނެވީ. ތަރާވީޙު ނަމާދުގެ ރަކުޢަތުގެ އަދަދަށް ބަލާފިއްޔާ، ތަރާވީޙު ނަމާދުގެ އެންމެ މަދު މިންވަރަކީ ދެ ރަކުޢަތް. ގިނަ ކުރަންވީ އެމީހަކު ބޭނުން މިންވަރަކަށް. ކޮބާ ޙަދީޘަކީ؟ އަދި އަޅުގަނޑުމެން އިއްޔެ ކިޔެވި ޙަދީޘެއް. ކޮން ޙަދީޘެއް؟ صلاة الليل، صلاة الليل مثنى مثنى. ރޭ އަޅުކަން ވަނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން. އެހެންވީމަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ގޮސް އެމީހަކު ބޭނުން މިންވަރަކަށް ކުރަންވީ. އެކަމަކު، ހަނދާން ކުރަންވީ ކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ما كان رسول الله صلى الله عليه وسلم يزيد في رمضان ولا في غيره على 11 ركعة. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގަވެސް، އަދި އެނޫން މައްސަރެއްގަވެސް 11 ރަކުޢަތަށްވުރެ އިތުރެއް ނުކުރައްވައޭ. އަނެއްބައި ރިވާޔަތްތަކުގަ 13 ރަކުޢަތް ކަމަށް. މި އަނެއްބައި ރިވާޔަތްތަކުގަ ކިތައް ރަކުޢަތް ކަމަށް؟ 13. އެ ޖުމްލަ ކޯއްޗަކާ އެއްކޮށް 13 ހަމަވަނީ؟ ވިތުރިޔާ އެއްކޮށް. ވިތުރިޔާ އެއްކޮށް 11 ވެސް 13 ވެސް ހަމަވަނީ. އެހެންވީމަ ވިތުރި ކަނޑާފި އިންނާނެ ކިތައް؟ އަށަކާ ދިހަޔަކާ. ވަރަށް ރަނގަޅު. ދިހަޔަކާ އަށަކާ. ވަރަށް ރަނގަޅު. ތަރާވީޙު ނަމާދަށްޓަކާ އަންހެން ކަނބަލުން މިސްކިތަށް ދިޔުން ވެސް މައްސަލައެއް ނެތް. ޢިލްމުވެރިން ހުއްދަ ކުރައްވާ. އެކަމަކު، މިސްކިތަށް ދަންޏާ ދާންވާނީ އަތަރުލާގެން ޒީނަތްތެރިވެގެން ދާން. އަތަރުލާ ހަދާގެންނެއް ނޫން ދާނީއެއް. އަތަރުލާ ސެންޓު ޖަހާގެން ފިރިހެނުންގެ ތެރެއަށް އަންހެނުން ގޮސްގެން ނުވާނެ. އަދި ހަމަ އެގޮތަށް ރަމަޟާން މަހުގަ ރޭ އަޅުކަން ކުރުން، ތަރާވީޙު ނަމާދު ކުރުން އެންމެ މާތްވެގެންވާ ތަނީ ކޮން ތަނެއް؟ މިސްކިތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި ނަމޫނާއަކީ ކޮން ތަނަކު ނަމާދު ކުރުން؟ މިސްކިތުގަ ނަމާދު ކުރުން. އެހެންވީމަ އަޅުގަނޑުމެން ތަރާވީޙު ނަމާދު ކުރާނީ ކޮންތާކު ފިރިހެނުން؟ މިސްކިތުގަ. މިސްކިތުގަ. އެހެންވީމަ ގޭގަ ނަމާދު ކުރުމަށްވުރެ، ގޭގަ ތަރާވީޙު ނަމާދު ކުރުމަށްވުރެ ރަނގަޅީ ކޮންތަނެއް؟ މިސްކިތް. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ޞަޙާބީން ޢަމަލު ކުރެއްވި ގޮތަކީ އެއީ، މިސްކިތުގަ ތަރާވީޙު ނަމާދު ކުރެއްވުން. އެހެންވީމަ މިސްކިތުގަ ތަރާވީޙު ނަމާދު ކުރަންވާނެ. ވިތުރި، ކޮބާ ވިތުރިއަކީ؟ ވިތުރިއަކީ ކޮންމެ ރެޔަކުމެ ކުރުން ގަދަވެގެންވާ ސުންނަތެއް. ވިތުރިއަކީ އެއީ އެންމެ މަދު މިންވަރަކީ ކިތައް ރަކުޢަތް؟ އެންމެ މަދު މިންވަރަކީ އެއް ރަކުޢަތް. ގިނަ މިންވަރަކީ އެއީ އެމީހަކު ބޭނުން މިންވަރަކަށް 11 ރަކުޢަތް ވެސް ކުރަންވީ، ހަތް ރަކުޢަތް ވެސް ކުރަންވީ، އޮނަހިރި އަދަދަކުން ކުރަންވީ. ޞަލާތުލް ވިތުރު، އެއީ ވިތުރި ނަމާދު ނުވަތަ ވިތުރި. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަތުރުމަތީގަވެސް ދޫ ނުކުރައްވާ ނަމާދެއް ވިތުރިއަކީ. ދަތުރުމަތީގަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިތުރި ކުރެއްވި، ވިތުރި ކުރުން ދޫއެއް ނުކުރައްވާ. ވިތުރީގެ ވަގުތަކީ ހަމަ ކޮން ވަގުތެއް؟ އިޝާ ނަމާދުގެ ފަހުން ފެށިގެން ފަތިސް ވަންދެން ރޭގަނޑުގެ ކޮންމެ ވަގުތެއްގަވެސް ވިތުރި ކުރެވޭނެ. މަޣުރިބި ފަހުން ވިތުރި ކުރެވޭތަ އެހެންވީމަ؟ އާ، ނުކުރެވޭނެ. ފަތިސް ފަހުން ވިތުރި ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. އެހެންވީމަ ފަތިސް ނަމާދާ އިޝާ ނަމާދާ ދޭތެރޭގެ ވަގުތެއްގަ ވިތުރި ކުރަން މި ޖެހެނީ. ފަތިސް ނަމާދާ އިޝާ ނަމާދާ ދޭތެރޭގެ ވަގުތެއްގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންގެ އެންމެ ފަހު ނަމާދަކަށް ހަދާށޭ ވިތުރި. އެންމެ ފަހު ނަމާދަކަށް ހަދާށޭ ވިތުރި. އެހެންވީމާ، ހުރިހާ ނަމާދުތަކެއް ކޮށް ނިމުނީމާ ވިތުރި ކުރަންވާނެ. އެކަމަކު، ދަމު ނަމާދު ކުރުމަށް ނިޔަތްގަނެގެން ނިދާ މީހަކު، އެމީހަކު މި ހިތަށް އަރަނީ ތިމަންނަށް ނުހޭލެވިދާނެ ދަމު ނަމާދަށް. އެހެންވީމާ، އެމީހާ ވިތުރި ކޮށްގެން ނިދާނީ. ވިތުރި ކޮށްގެން ނިދާ. ދެން ހޭލާފަ އޭނަ ކީއްކުރާނީ؟ ވިތުރި ކެންސަލް ކުރުމަށްޓަކާ އެއް ރަކުޢަތް ކުރާނެ. އިބުނު ޢުމަރު ޢަމަލު ކުރެއްވި ގޮތަކީ، ވިތުރި ކެންސަލް ކުރުމަށްޓަކާ އެއް ރަކުޢަތް ކުރެއްވި. ހިރި އަދަދު ހަމަ ކުރެއްވި. ހަމަ ކުރައްވާފަ ދެން ދަމު ނަމާދު ކުރައްވާފަ ދެން ވިތުރި ކުރައްވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިބައިން އަބޫ ސަޢީދު މި ރިވާ ކުރައްވަނީ، "أوتروا قبل أن تصبحوا." ފަތިސްވުމުގެ ކުރިއަށް ތިޔަބައިމީހުން ވިތުރި ކުރައްޗޭ. އެހެންވިއްޔާ ފަތިސްވުމުގެ ކުރިއަށް ޖެހޭނެ ވިތުރި ކުރައްވަން. އަދި ހަމަ އެގޮތަށް ޙަދީޘް ކުރެއްވީ، "من أدركه الصبح ولم يوتر فلا وتر له." ފަތިސްވާން ވާއިރަށް ވިތުރި ނުކޮށްފި މީހަކަށް ވިތުރިއެއް ނުވެޔޭ. އެހެންވިއްޔާ ދުވާލު އޭނަ ވިތުރި ޤަޟާ ކުރެވޭނެތަ؟ ކުރަންޏާ ކުރަން ޖެހޭނެ ކިތައް؟ ހިރި އަދަދަކުން ކުރަން ޖެހޭނެ. އެހެންވިއްޔާ ވިތުރިއަށް ވޭތަ އެބަ؟ ނުވޭ. އެހެންވީމަ ވިތުރި މި ކިޔަނީ އޮނަހިރި އަދަދަށް. ދުވާލު ކުރަންޏާ މި ކުރަން ޖެހެނީ ހިރި އަދަދަކަށް. އެހެންވިއްޔާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "من أدركه الصبح ولم يوتر فلا وتر له." ފަތިސްވާން ވާއިރަށް ވިތުރި ނުކުރެވުނު މީހަކަށް ވިތުރިއެއް ނުވެޔޭ. ހަމަ އެގޮތަށް ރޭގަނޑު ނުހޭލެވިދާނެ ކަމުގެ ބިރު ހީވެއްޖެ މީހާ ނިދުމުގެ ކުރިން ވިތުރު ކުރާނީ. ނިދުމުގެ ކުރިން ވިތުރު ކުރާނީ. ވިތުރީގެ ރަކުޢަތްތަކުގެ އަދަދު. އެންމެ މަދު މިންވަރަކީ ކިތައް ރަކުޢަތް؟ އެއް ރަކުޢަތް. އެހެންވީމަ އެއް ރަކުޢަތް ކުރީމަ ވެސް ވިތުރި ކުރެވޭނެ. ތިން ރަކުޢަތުން ވެސް ވިތުރި ކުރެވޭނެ. އޭގެ މާނައަކީ، އެކުއްޖަކު ބޭނުންވީ ދެ ރަކުޢަތް ކޮށްފަ ސަލާން ދީފަ ފަހު ރަކުޢަތް ވަކިން ކުރަން. އެގޮތަށް ވެސް ކުރެވޭނެ. ނޫނީ ތިން ރަކުޢަތް އެއްކޮށް ވެސް ކުރެވޭނެ. ތިން ރަކުޢަތް އެއްކޮށް ކޮށްފަ ސަލާން ދޭ ގޮތަށް ވެސް ވިތުރި ކުރެވޭނެ. އަދި ހަމަ އެގޮތަށް ފަސް ރަކުޢަތުން ނުވަތަ ހަތް ރަކުޢަތުން ވެސް ކުރެވޭނެ. އޭރަށްވެސް ކުރަން ޖެހޭނެ ކިހިނެއް؟ ފަސް ރަކުޢަތް އެއްކޮށް، ނޫނީ ހަތަރު ރަކުޢަތް ކޮށްފަ ސަލާން ދީފަ ފަސް ވަނަ ރަކުޢަތް. އަދި ހަމަ އެގޮތަށް ހަތް ރަކުޢަތަކުން ވެސް ވިތުރި ކުރެވޭނެ. އޭރަށް ކުރާނީ ކިހިނެއް؟ ހަ ރަކުޢަތް ކޮށްފަ ސަލާން ދީފަ ފަހު ރަކުޢަތް. ނޫނީ ހަތް ރަކުޢަތް އެއްކޮށް ވެސް ކުރެވޭނެ. އަދި ހަމަ އެގޮތަށް ނުވަ ރަކުޢަތުން ވެސް ކުރެވޭނެ. ނުވަ ރަކުޢަތުން ވެސް ވިތުރި ކުރެވޭނެ. ހުރިހާ ރަކުޢަތެއް އެއްކޮށް ނުވަތަ ފަހު ރަކުޢަތް ވަކިން ވެސް ކުރެވިދާނެ. އެހެންވީމަ ވިތުރި ކުރާއިރު، ވިތުރީގެ ހުރިހާ ރަކުޢަތެއް އެއްކޮށް ވެސް އަދި ވަކިން ވެސް ކުރެވޭނެ. ސޯ ދެން ހުރިހާ ކުދިންނަށް ވެސް ފުރުސަތު އުސްތާޒް ބުނެފަ އިންނަ ނިންމާފަ ކުދިން ބޭނުންވާ ސުވާލު ކުރާށޭ. އެއްޗެއް އިތުރުކޮށްލަންޏާ ވެސް ނިންމާލާފަ އެއްޗެއް އިތުރުކޮށްލާނެ. އިނގޭ؟ އެހެންވީމަ ވިތުރި އެއްކޮށް ހުރިހާ ރަކުޢަތެއް އެއްކޮށް ކުރެވޭނެތަ؟ ކުރެވޭނެ. ވިތުރީގަ ޤުރުއާން ކިޔެވުން. ވިތުރީގަ ވެސް ފާތިޙާ ސޫރަތުގެ ފަހުން އެމީހަކު ބޭނުން ސޫރަތެއް ކިޔެވުން ހުއްދަވެގެންވޭ. އެމީހަކު ބޭނުން ސޫރަތެއް ކިޔަވަންވީ. އެކަމަކު، ވިތުރި ކުރަނީ ތިން ރަކުޢަތުން ނަމަ، ސުންނަތް ގޮތަކީ ކޮބާ؟ ފުރަތަމަ ރަކުޢަތުގަ سبح اسم ربك الأعلى. މިހާރު މިސްކިތުގަ ވިތުރި ކުރާއިރު ތިކުދިންނަށް ފެންނާނެ. ފުރަތަމަ ރަކުޢަތުގަ ކިޔަނީ ކޮން ސޫރަތެއް؟ سبح اسم ربك الأعلى. ވަރަށް ރަނގަޅު. ދެވަނަ ރަކުޢަތުގަ قل يا أيها الكافرون. ތިންވަނަ ރަކުޢަތުގަ قل هو الله أحد. އެހެންވީމާ ވިތުރި ކުރަނީ ތިން ރަކުޢަތުން ކަމުގަ ވެއްޖިއްޔާ، ސުންނަތް ގޮތަކީ މިފަދައިން ޢަމަލު ކުރުން. ވިތުރީގަ ޤުނޫތު ކިޔުން. ވިތުރީގެ ދުޢާ އެއީ ޤުނޫތު. ވަކި މައްސަރެއް ޚާއްޞަ ކުރުމެއް ނެތި. އޭގެ މާނައަކީ އެއްވެސް މައްސަރެއް ޚާއްޞަ ކުރުން، ރަމަޟާން މަސް ނޫނީ، ޙައްޖު މަސް ނޫނީ، އެނޫން މައްސަރެއް ޚާއްޞަ ކުރުމެއް ނެތި. ކޮންމެ ދުވަހެއްގަވެސް ވިތުރީގެ ޤުނޫތު ކިޔުމީ ސުންނަތްވެގެންވާ ކަމެއް. އެހެންވީމަ ރަމަޟާން މަހުގެ ފަހު ދިހައެއްގަ އެކަނިތަ ވިތުރީގެ ޤުނޫތު ކިޔާނީ؟ ހުރިހާ ރެޔަކުވެސް. ހުރިހާ ރެޔަކުވެސް ވިތުރީގެ ޤުނޫތު ކިޔުމަކީ އެއީ ސުންނަތެއް. ޤުނޫތު ކިޔާނީ ކޮން މަޤާމަކު؟ ތިކުދިން ވަރަށް އަޑުއަހާތި. ވަރަށް ރަނގަޅަށް އަޑުއަހާތި. ޤުނޫތު ކިޔުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވެފަ އެބަހުރި ރުކޫޢުގެ ކުރިން ވެސް. ރުކޫޢުގެ ފަހުން އަޅުގަނޑުމެންނަށް މި ގިނައިން ފެންނަނީ. ރުކޫޢުގެ ފަހުން ކީމަ ވެސް އެބަހުރި ރިވާޔަތްތައް އައިއްސަ. އަދި ހަމަ އެގޮތަށް ރުކޫޢުގެ ކުރިން ވެސް ޤުނޫތު ކީ ކަމަށް އެބަހުރި ރިވާވެގެން އައިއްސަ. އެގޮތުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކާފަ ދަރިކަލުން ޙަސަނުގެފާނު ވިދާޅުވަނީ، ތިމަން ކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވީ ރުކޫޢުގެ ކުރިން ޤުނޫތު ކިޔާށޭ. އެހެންވީމަ ރުކޫޢުގެ ކުރިން ޤުނޫތު ކިޔުމަކީ މައްސަލައެއް ނޫން. އެކަމަކު ރާއްޖޭގަ ގިނައިން މި ކިޔަނީ ކޮން ވަގުތަކު؟ ރުކޫޢުގެ ފަހުން، ރުކޫޢުގެ ފަހުން މި ކިޔަނީ. އަދި ހަމަ އެގޮތަށް އަނަސް ބުން މާލިކު އެކަލޭގެފާނާ ބެހޭގޮތުން މި ވިދާޅުވަނީ، އެކަލޭގެފާނު ޤުނޫތު ކިޔުއްވަނީ ކޮން ވަގުތަކު ކަމަށް؟ ރުކޫޢުގެ ކުރިން ކަމަށް. އަދި އެކަލޭގެފާނު ވިދާޅުވަނީ، އެކަލޭގެފާނު ވިތުރީގެ ޤުނޫތު ކިޔުއްވަނީ ރުކޫޢުގެ ފަހުން ކަމުގަ ބުނާ މީހާއަކީ އެއީ ދޮގު ހަދާ މީހެކޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ އެމީހަކު އެހެދީ ދޮގެކޭ ތިމަން ކަލޭގެފާނާ ބެހޭގޮތުން. އެހެންވީމާ، ވިތުރީގެ ޤުނޫތު ރުކޫޢުގެ ކުރިން ކިޔުމަކީ އެއީ ސުންނަތާ ގާތް ގޮތެއް. ނަމަވެސް، ޤުނޫތު ނާޒިލާ، ޤުނޫތު ނާޒިލާއަކީ އެއީ އެކި އެކި ހާދިސާތައް، މިސާލަކަށް ސުނާމީ އެރީމާ ވެސް ކުރި، މިފަހަރު ކޮވިޑް ތެރޭގަ ވެސް ކުރި. މި ޤުނޫތު ކިޔުން ސާބިތުވެގެން ވަނީ ރުކޫޢުގެ ފަހުން. ރުކޫޢުގެ ކުރިން މި ޤުނޫތު ކީ ކަމަކަށް ސާބިތެއް ނުވޭ. އެހެންވީމަ ރުކޫޢު ކުރުމުގެ ކުރިން ނުވަތަ ރުކޫޢުގެ ފަހުގަ ޤުނޫތު ކިޔުން ހުއްދަވެގެންވޭ. އެއީ ވިތުރީގެ ޤުނޫތު. އެކަމަކު، ރުކޫޢުގެ ކުރިން ކިޔުމަށް ވެސް އެބަހުރި ވަރަށް ގިނަ ރިވާޔަތްތައް އައިއްސަ. ރުކޫޢުގެ ކުރިން ކިޔުމަށް ވެސް އެބަހުރި ވަރަށް ގިނަ ރިވާޔަތްތައް އައިއްސަ. އެކަމަކު، ޤުނޫތު ނާޒިލާ، ޤުނޫތު ނާޒިލާއަކީ ކޮބާ؟ އެއީ އެކި އެކި ހާދިސާތަކަށް. މިސާލަކަށް ބުނަންޏާ ސުނާމީ އެރީމާ އަޅުގަނޑުމެން ޤުނޫތު ނާޒިލާ ކިޔުން. އެހެންނޫންތޯ؟ މަސްވެރިކަމަށް ދަތިވީމާ އެބަ ކިޔާ ޤުނޫތު ނާޒިލާ. އެހެންނޫންތޯ؟ އަދި ހުއްދަ މިފަހަރު ކޮވިޑް އައިމަސް ޤުނޫތު ނާޒިލާ ކީ ދޯ؟ މުޞީބާތްތަކުގެ ވަގުތުތަކުގަ ކިޔާ ޤުނޫތު އެއީ. އެހެންވީމަ އެ ޤުނޫތު ކިޔާނީ ރުކޫޢުގެ ކުރިންތަ ފަހުންތަ؟ ރުކޫޢުގެ ފަހުން އެ ޤުނޫތު ކިޔުން ސުންނަތްވެގެން ވަނީ. ކީކޭ އަޅުގަނޑުމެން ޤުނޫތުގަ ކިޔާނީ؟ ޤުނޫތު މެތި، ޤުނޫތު ޖެހޭނެ ދަސްކުރަން އެހެންވީމަ. ކޮބާ؟ ޤުނޫތު ދަސްކުރަން ޖެހޭނެ. اللهم اهدني فيمن هديت، وعافني فيمن عافيت، وتولني فيمن توليت، وبارك لي فيما أعطيت، وقني شر ما قضيت، فإنك تقضي ولا يقضى عليك، إنه لا يذل من واليت، تباركت ربنا وتعاليت. މީ ވިތުރީގެ ޤުނޫތު. ދެން އޮތް ސުވާލަކީ، ވިތުރީގެ ޤުނޫތު ދިގުކުރުން ރަނގަޅު ހެއްޔޭ؟ ވިތުރީގެ ޤުނޫތު ބައެއް ފަހަރަށް ވަރަށް ދިގުކޮށް އެބަ ކިޔާ މީހުން، 15 މިނެޓު، 30 މިނެޓު، 45 މިނެޓު އެބަ ކިޔާ ވިތުރީގެ ޤުނޫތު. ރަނގަޅުތަ އެގޮތް؟ ނޫން. ރަނގަޅެއް ނޫން. ވިތުރީގެ ޤުނޫތު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެހާ ދިގު ކުރައްވާފައެއް ނެތް. އަޅުގަނޑުމެން އަބަދުވެސް މި ދަސްކުރަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަންތައް ކުރެއްވި ވަރަށް ދަސްކުރަނީ މި. އެހެންވީމަ އެކަލޭގެފާނު ވިތުރީގެ ޤުނޫތު ދިގު ކުރައްވާފައެއް ނެތް. މީސްތަކުންނަށް ތަކުލީފަކަށްވާ ވަރަކަށް. އެހެންވީމަ ބައެއް މީހުން ބުނާ ރޯދަ މަސް އައީމަ ވިތުރު ކުރާއިރު ޤުނޫތު ދިގުކޮށްލައްޗޭ ވަރަށް. ޤުނޫތު ދިގުކޮށްލައްޗޭ ބައެއް މީހުން ބުނާ. ރަނގަޅުތަ އެގޮތް؟ ރަނގަޅެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ނިންމާފަ ދާ ކުދިން ނުވާނެ އިމާމް މީހާ ކައިރީގަ ބުނެގެން ވިތުރީގެ ޤުނޫތު ދިގުކޮށްލާށެކޭ. ވިތުރީގެ ޤުނޫތު ކިޔަންވާނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވާ ވަރަށް. އެއަށްވުރެ ދިގުކުރުމަކީ އެއީ ސުންނަތާ ޚިލާފުވުން. އެއަށްވުރެ ދިގުކުރުމަކީ ކޮބައްޔޭ؟ ސުންނަތާ ޚިލާފުވުން. ވިތުރި ނިމިގެން އެބަ ޖެހޭ ދުޢާއެއް ކިޔަން. އެއީ ކޮބާ ޒިކުރުތަކެއް؟ سبحان الملك القدوس. ކިތައް ފަހަރު؟ ތިން ފަހަރު. ވަރަށް މުހިއްމު، އަޑުއަހަން އިނގޭ. سبحان الملك القدوس، سبحان الملك القدوس، سبحان الملك القدوس. ކިޔާފަ ދެން މި ކިޔަނީ رب الملائكة والروح. މިތަނަށް ދަމާލެއްވި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މިތަން މި ކިޔަނީ އެއްފަހަރު. އެހެނީ މިފަދައިން ކިޔާއިރު މައްދުކޮށްލާ އަޑު ބާރުކޮށްލެވި. އަޑުއަހާތި. سبحان الملك القدوس، سبحان الملك القدوس، سبحان الملك القدوس، رب الملائكة والروح. އެގޮތަށް ކިޔަން ޖެހޭނެ. ކިޔާލަބަލަ. سبحان الملك القدوس، سبحان الملك القدوس، سبحان الملك القدوس، رب الملائكة والروح. އެތަނަށް މައްދުކޮށްލާފަ، އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިޔުއްވި ގޮތަކީ. އެހެންވީމަ ވިތުރިކޮށް ނިންމާފަ، ވިތުރިކޮށް ނިންމާފަ އަޅުގަނޑުމެން މި ޒިކުރު މި ކިޔަނީ. ވިތުރި ނިމިގެން ކިޔާ ޒިކުރެއް މި. ކުށު ސަޖިދަ. ނަމާދުގަ އަޅުގަނޑުމެންނަށް ކުށެއް ކުރެވުނީ. ކުށެއް ކުރެވުނީމަ މި ޖަހަނީ ކުށު ސަޖިދައެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إذا نسي أحدكم فليسجد سجدتين. ތިޔަބައިމީހުން ކުރެ މީހަކު ނަމާދުގަ ހަނދާން ނެތިއްޖެނަމަ، އެބަހީ ހަނދާން ނެތިގެން ކުށެއް ކުރެވިއްޖިއްޔާ ދެ ސަޖިދަ ކުރާށޭ. ކީކޭ ކިޔާނީ މި ސަޖިދާގަ؟ ވަކި ޚާއްޞަ ދުޢާއެއް އޮތްތަ؟ ނެތް. سبحان ربي الأعلى ކިޔާނެ. سبحان ربي الأعلى، سبحان ربي الأعلى. ކިތައް ސަޖިދަ ކުރާނެ؟ ދެ ސަޖިދަ. މައްސަލައެއް ނެތް. މީހަކަށް މި ރަކުޢަތުން ސަޖިދައެއް ނުކުރެވުނީ. އެއް ސަޖިދަ މަދުން މި ކުރީ. އެމީހަކު ކުށު ސަޖިދަ އެކަނި ޖެހީމަ ފުދޭނެތަ؟ ކިހިނެއް ހަދަން ޖެހޭނީ؟ ވަރަށް ރަނގަޅު. އެއް ރަކުޢަތް ޖެހޭނީ ކުރަން. ކޮށްފަ ދެން ކުށު ސަޖިދަ ޖަހާނީ. އެކަމަކު މީހަކު މިސާލަކަށް ބުނަންޏާ މި އެއް ރަކުޢަތް އިތުރަށް ކުރެވުނީ. އޭރަށް އެމީހާ ކިހިނެއް ހަދާނީ؟ ހަމައެކަނި ކުށު ސަޖިދަ ޖަހަން ޖެހޭނީ. ކުށު ސަޖިދަ ޖަހަން ޖެހޭނީ އެ ޙާލަތުގަ. ސަލާމް ދިނުމުގެ ކުރިން ނުވަތަ ސަލާމް ދިނުމުގެ ފަހުން ވެސް ކުށު ސަޖިދަ ކުރެވޭނެ. އެކަމަކު ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ނަމާދުގަ އުނިވެއްޖިއްޔާ، ނަމާދުގަ އުނިވެއްޖިއްޔާ ކުށު ސަޖިދަ ކުރާށޭ، ސަޖިދަ މި ސަލާމް ދިނުމުގެ ކުރިއަށް. ނަމާދުގަ އިތުރުވެއްޖިއްޔާ ކުށު ސަޖިދަ ކުރާށޭ، ސަލާމް ދިނުމުގެ ފަހުން. އެހެންވީމަ ކޮބާ؟ ކިހިނެއް ހަދާނީ؟ ނަމާދުގަ އުނިވީ. މިސާލަކަށް ބުނަންޏާ މިއުޅެނީ ސަލާން ދެވިގެން މިއުޅެނީ، ނޫނީ އެއް ރަކުޢަތް މަދުން ކުރެވިގެން މިއުޅެނީ. އެހެން ވެއްޖިއްޔާ ކުށު ސަޖިދަ ޖަހާނީ ކޮން ވަގުތަކު؟ ސަލާން ދިނުމުގެ ކުރިއަށް. ދެން މިސާލަކަށް މީހަކަށް އެއް ރަކުޢަތް އިތުރަށް ކުރެވުނީ، ނޫނީ ސަޖިދައިން އިތުރަށް ޖެހުނީ. ކޮން ވަގުތަކު ސަޖިދަ ޖަހާނީ؟ ސަލާމް ދިނުމުގެ ފަހުން. އެކަމަކު އެމީހަކު ބޭނުން ގޮތަކަށް ކުށު ސަޖިދަ ޖެހިދާނެ. ސަލާމް ދިނުމުގެ ކުރިން ވެސް، އަދި ސަލާމް ދިނުމުގެ ފަހުން ވެސް. މިސާލަކަށް، ކުށު ސަޖިދަ ކުރާ ގޮތް. އެއީ ނަމާދުގަ ކުރާ ފަދަ ދެ ސަޖިދައެއް. ހަމަ އައްލާހު އަކްބަރު ކިޔާފަ ސަޖިދަ ޖަހަނީ، އައްލާހު އަކްބަރު ކިޔާފަ ތެދުވަނީ، އަނެއްކާވެސް އައްލާހު އަކްބަރު ކިޔާފަ ސަޖިދަ ޖަހަނީ. ހަމަ ސަޖިދަ ކިޔާނީ ކޮން ދުޢާއެއް؟ سبحان ربي الأعلى. ދެ ސަޖިދަ ދެމެދު ކިޔާނީ ކީކޭ؟ رب اغفر لي، رب اغفر لي. އެހެންނު؟ ހަމަ އަނެއްކާ ސަޖިދަ ކިޔާނީ ކޮން ދުޢާއެއް؟ سبحان ربي الأعلى. ދެން އައްތަޙިއްޔާތަށް އިނދެފަ އޭނާ ސަލާމް ދޭނެ. އައްތަޙިއްޔާތު ކިޔަން ޖެހޭނެތަ އެއްކޮށް؟ ނުޖެހޭނެ އައްތަޙިއްޔާތު އެއްކޮށް ކިޔާކަށް. އައްތަޙިއްޔާތު އެއްކޮށް ކިޔާކަށް ނުޖެހޭނެ. އެހެންނު؟ ވަރަށް ރަނގަޅު. އައްތަޙިއްޔާތަށް އިށީނދެލާފަ، އޭނާ ތެދުވެލާފަ، ދެން ސަލާމް ދޭނީ. ވަރަށް ރަނގަޅު. ނަމާދުގަ ތަކުރާރުކޮށް ކުށް ކުރެވުނަސް ކުށު ސަޖިދަ ތަކުރާރު ކުރާކަށް ނުޖެހޭނެ. ދެ ސަޖިދަ ކުރުމުން ފުދޭނެ. އޭގެ މާނަޔަކީ، މީހަކު މިއޮތީ ދެފަހަރު ކުށެއްކޮށްފަ. ނޫނީ ތިން ފަހަރު ކުށެއްކޮށްފި. އޭނަ ޖެހޭނެ ތިން ފަހަރު ސަޖިދަ ޖަހަން؟ ހަ ސަޖިދަ ޖަހަން ޖެހޭނެތަ؟ ނުޖެހޭނެ. އެއްފަހަރު ޖެހީމަ ފުދޭނެ. އެއްފަހަރު ދެ ސަޖިދަ ޖެހީމަ ފުދޭނެ. ހުރިހާ ކުށެއް އެ މާފުވީ އޭރަށް. އޭރުން ހުރިހާ ކުށަކަށް އޭނާއަށް އެ ބަދަލު ދެވުނީ. އަދި ހަމަ އެގޮތަށް ސުންނަތް ނަމާދުގަ ކުށެއް ކުރެވުނަކަސް ކުށު ސަޖިދަ ކުރަން ޖެހޭނެ. ބައެއް މީހުން ބުނަނީ ސުންނަތް ނަމާދުގަ ކުށެއް ކުރެވިއްޖިއްޔަކަށް ނުޖެހޭނެ ކުށު ސަޖިދަ ޖަހާކަށް. ޖެހޭނެތަ ޖަހަން؟ ޖެހޭނެ. ކުށު ސަޖިދަ ޖަހަން ޖެހޭނެ. ސުންނަތް ނަމާދުގަ ކުށެއް ކުރެވުން ކަމުގަ ވީ ނަމަވެސް. ކޮބާ؟ ޖެހޭނެތަ ސުންނަތް ނަމާދުގަ ކުށެއް ކުރެވިއްޖިއްޔާ ކުށު ސަޖިދަ ޖަހަން؟ ޖެހޭނެތަ؟ ޖެހޭނެ؟ ޖެހޭނެ. އެންމެ ރަނގަޅު. ޖެހޭނެ. ތިލާވަތުގެ ސަޖިދަ. ތިލާވަތުގެ ސަޖިދައަކީ ކޮބާ؟ އެއީ ކީރިތި ޤުރުއާނުގެ ސަޖިދަ ވަޅެއް ހިމެނޭ އާޔަތެއް ކިޔަވާ މީހާ ނުވަތަ އަޑުއިވޭ މީހާ ކުރާ ސަޖިދައެއް. ކީރިތި ޤުރުއާނުގަ އެބައޮތް ސަޖިދަ ވަޅުތައް ހިމެނޭ ތަންތަން. فاسجدوا لله واعبدوا. އެހެން ނޫންތޯ؟ ސަޖިދަ ސޫރަތުގެ 15 ވަނަ އާޔަތް މިސާލަކަށް ބުނާ ކަމަކަށް ވެއްޖިއްޔާ. އެހެން ނޫންތޯ؟ އެހެންވީމާ، މިއިން ތަނެއް ކިޔަވާފިއްޔާ ކިހިނެއް މި ހަދަނީ؟ އަޅުގަނޑުމެން އައްލާހު އަކްބަރު ކިޔާފަ ހަށަން ބަންނަން ޖެހޭނެތަ؟ ނުޖެހޭނެ. އައްލާހު އަކްބަރު ކިޔާފަ ދާނީ ސަޖިދައަށް ދާން ޖެހޭނެ. އައްލާހު އަކްބަރު ކިޔާފަ ސަޖިދައަށް ދާން ޖެހޭނެ. ކޮންމެހެން އިށީނދެ އިން މީހާ ކޮޅަށް ތެދުވަން ޖެހޭނެތަ؟ ހަށަން ބަންނަން ޖެހޭނެތަ؟ ނުޖެހޭނެ. ހަށަން ބަންނާކަށް ނުޖެހޭނެ. ހަމަ އައްލާހު އަކްބަރު ކިޔާފަ ސަޖިދަ ޖެހޭނެ. އައްލާހު އަކްބަރު ކިޔާފަ ސަޖިދަ ޖެހޭނެ. އެއީ މީ ނަމާދެއް ނުވެއްނު. އެހެންވީމާ ތިލާވަތުގެ ސަޖިދަ ކުރާ މީހާ ވުޟޫ މަތީ ހުރުމާ، ޤިބްލައަށް ކުރިމަތިލުމަކީ ލާޒިމު ކަމެއް ނޫން. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާ؟ ވުޟޫ މަތީގަ ހުރުން. ޤިބްލައަށްވެސް ކުރިމަތިލުން އެއީ އެންމެ ރަނގަޅު ގޮތް. އެކަމަކު ވުޟޫ ނެތް ވަގުތެއްގަވެސް މިސާލަކަށް މީހަކު ޤުރުއާން ކިޔަވާ ސަޖިދާގެ އާޔަތެއް ކިޔަވާ އަޑުއިވުނު. ސަޖިދަ ޖެހޭނެތަ؟ ޖެހޭނެ. އެމީހަކު ޖެހޭނެ ސަޖިދަ ކުރަން. އެއީ ސުންނަތެއް. ޤިބްލައަށް ކުރިމަތިލާން ޖެހޭނެތަ ކޮންމެހެން؟ ނުޖެހޭނެ. އަދި އޭނާއަށް އެއީ ޤިބްލަ ނޫންކަން އެނގުން ކަމުގަ ވީ ނަމަވެސް، އޭނާޔަކަށް މައްސަލައެއް ނެތް. މައްސަލައެއް ނެތް. އެހެން އެންމެ ރަނގަޅު ގޮތަކީ އެކަމަކު، ފަސޭހަވެގެން ވަންޏާ ވުޟޫވެސް ވުޟޫ މަތީގަ ހުރުން. އަދި އެންމެ ރަނގަޅު ގޮތަކީ އޭނާ ކީއްކުރުން؟ ޤިބްލައަށްވެސް ކުރިމަތިލާގެން ހުރެގެން ކުރުން. އެހެންވީމާ، ތިލާވަތުގެ ސަޖިދަ ކުރާއިރު ވުޟޫ މަތީގަ ހުރުމަކީ ކޮންމެހެން ލާޒިމު ކަމެއް ނޫން. ސާފުވެއްޖެތަ؟ ވުޟޫ މަތީގަ ހުންނަން ޖެހޭނެތަ؟ ވުޟޫ ކުރަން ޖެހޭނެ ތިލާވަތުގެ ސަޖިދަ ކުރާއިރު؟ ނުޖެހޭނެ. ވަރަށް ރަނގަޅު. އަދި ހަމަ އެގޮތަށް ނަމާދު ކުރުން ނަހީ ކުރެވިފައިވާ ވަގުތަކުވެސް ތިލާވަތުގެ ސަޖިދަ ކުރެވޭނެ. މިސާލަކަށް ބުނަންޏާ މިހާރު މީ ނަމާދު ކުރުން ނަހީވެގެންވާ ވަގުތެއް. އަސުރު ފަހު ނަމާދު ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. ނުކުރެވޭނެ. ސަބަބެއް ނެތް ނަމާދެއް ނުކުރެވޭނެ. އެ ވަގުތުގަވެސް ސަޖިދަ ކުރެވޭނެ. އަދި ހަމަ އެގޮތަށް ހިނގާފާދާ މީހަކު، މިސާލަކަށް މީހަކު ސަވާރީގަ ނޫނީ ހިނގާފަ ދަނީ. ހިނގާފަ ދަނިކޮށް އޭނާ މިއިވެނީ މީހަކު ޤުރުއާނުން ސަޖިދަ ވަޅު ހިމެނޭ އާޔަތެއް ކިޔަވާ އަޑު. އޭނާ ކިހިނެއް ހަދާނީ؟ ސަޖިދަ ކުރަން ގޮތުން އޭނާގެ ބޯ ތިރިކޮށްލާނެ. އެވަރުން ފުދޭނެ. އޭނާގެ ބޯ ތިރިކޮށްލާނީ. އެއްފަހަރު، ދެފަހަރުތަ ސަޖިދަ ކުރަނީ؟ ތިލާވަތުގެ ސަޖިދަ ދެފަހަރުތަ؟ އެއްފަހަރު ކުރާނީ. އަޅުގަނޑުމެންނަށް ނަމާދުގަ ފެންނާނެ. ނަމާދު ކިޔަވާކަމުގަ ވެއްޖިއްޔާ، އައްލާހު އަކްބަރު ކިޔާ ދަނީ ސަޖިދަޔަށް. ސަޖިދަޔަށް ކިޔާ ދުޢާ ކިޔާފަ ތެދުވަނީ. ނަމަވެސް މި ބޯ ތިރިކޮށްލާ މީހާ، ހިނގާފަދާއިރު ބޯ ތިރިކޮށްލާ މީހާ އެއްވެސް ޛިކުރެއް ކިޔާނެތަ؟ ނުކިޔާނެ. އައްލާހު އަކްބަރު ކިޔާނެތަ؟ ނުކިޔާނެ. އޭނާ ހުސްއެކަނި އަޑުއިވުން ކަމަށްޓަކާ އޭނާ މިގޮތަށް ބޯ ތިރިކޮށްލާފަ އޭނާ ދާނީ. އަދި ހަމަ އެގޮތަށް ތިލާވަތުގެ ސަޖިދާގަ ނުޖެހޭ އުސްތާޛުމެން ބުނިހެން ޠަހާރަތެއް ލާޒިމެއްނޫން. ޤިބްލައަށް ކުރިމަތިލުން ލާޒިމެއްނޫން. އަދި ހަމަ އެގޮތަށް ވަގުތު ނަހީ ކުރެވިފަ ވަގުތުގަވެސް އެބަ މި ތިލާވަތުގެ ސަޖިދަ ކުރެވޭ. އަދި ހަމަ އެގޮތަށް ތިކުދިން ދަންނަން ޖެހޭ ކަމަކީ، ޒިކުރު ކިޔާކަށް ނުޖެހޭނެ ސަޖިދަ ފުރިހަމައަށް ނުޖަހާ މީހަކު. ކޮން ދުޢާއެއް މި ކިޔަނީ؟ سجد وجهي للذي خلقه وشق سمعه وبصره بحوله وقوته فتبارك الله أحسن الخالقين. މި ދުޢާ ޖެހޭ ތިކުދިން ދަސްކުރަން. ކޮބާ ދުޢާއަކީ؟ سجد وجهي للذي خلقه وشق سمعه وبصره بحوله وقوته فتبارك الله أحسن الخالقين. فتبارك الله أحسن الخالقين. އެހެންވީމާ، މި ދުޢާ ޖެހޭނެ ހުރިހާ ކުދިން ދަސްކުރަން ތިލާވަތުގެ ސަޖިދަ ކުރާއިރު ކިޔާ ޒިކުރު. ޝުކުރުގެ ސަޖިދަ. ޝުކުރުގެ ސަޖިދައަކީ ކޮބާ؟ އެއީ މީހަކަށް ނިޢުމަތެއް ލިބުމުން، ނުވަތަ މުޞީބާތެއް ފިލާ ދިޔުމުން ﷲ އަށް ޝުކުރު ދެންނެވުމުގެ ގޮތުން ކުރާ ސަޖިދައެއް. ކިތައް ސަޖިދަ ކުރާނީ؟ އެއް ސަޖިދަ. ވަރަށް ރަނގަޅު. ޝުކުރުގެ ސަޖިދަ ވެސް މި ކުރަނީ ހަމަ ތިލާވަތުގެ ސަޖިދަ ކުރާހެން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އުފާވެރި ކަމެއް ދިމާވެއްޖިއްޔާ، އަދި އެކަލޭގެފާނު އުފާވެރި ޚަބަރެއް ލިބިއްޖިއްޔާ، ޝުކުރު ކުރުމުގެ ގޮތުން ﷲ ތަޢާލާއަށް ސަޖިދަ ކުރޭ. އެހެންވެ އަޅުގަނޑުމެންނަށް މިސާލަކަށް އޭ ރިޕޯޓެއް ލިބުނީ ސްކޫލުގަ. ސަޖިދަ ކުރާނެތަ؟ ކޮން ސަޖިދައެއް ކުރަނީ މި؟ ޝުކުރުގެ ސަޖިދަ. ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އިނާމެއް ލިބުނީ. ކޮން ސަޖިދައެއް މި ކުރަނީ؟ ޝުކުރުގެ ސަޖިދަ މި ކުރަނީ. އަޅުގަނޑުމެން ކިބައިން ބޮޑު މުޞީބާތެއް، މިސާލަކަށް ކޮވިޑު 19ގެ މުޞީބާތް ފިލާގެން ދިޔައީމަ، ކޮން ސަޖިދައެއް މި ކުރަނީ؟ ތިލާވަތުގެ، މި ޝުކުރުގެ ސަޖިދަ. ކިހިނެއް މި ކުރަނީ ޝުކުރުގެ ސަޖިދަ؟ ހަމަ ތިލާވަތުގެ ސަޖިދަ ކުރާހެން، ﷲ އަކްބަރު ކިޔާފަ، ކޮބާ މިއޮތީ ހަލަގާއެއް، މިއޮތީ ހަލަގާއެއް ހަދާފަ. ކޮބާ މިއޮތީ ވައްބުރެއް، ވައްބުރެއް. އެކެއް ދޭއް ތިނެއް ހަތަރެއް ފަހެއް. މިކޮޅަށް، މިކޮޅަށް، މިކޮޅަށް ކުރިމަތިލާ. އެ ނަހަދައްޗޭ އިނގޭ. އެ ނަހަދައްޗޭ އިނގޭ. މިހާރު ތިލާވަތުގެ ސަޖިދަ މި ކުރަނީ. ﷲ އަކްބަރު ކިޔާފަ ހަމަ ސަޖިދައެއް މި ޖަހަނީ. ކިތައް ސަޖިދަ ކުރަނީ؟ އެއް ސަޖިދަ. ތިލާވަތުގެ ސަޖިދަ މި ކުރަނީ ކޮން ސަޖިދައެއް ކުރާހެން؟ ތިލާވަތުގެ ސަޖިދަ ކުރާހެން ޝުކުރުގެ ސަޖިދަ މި ކުރަނީ. އެހެންވީމަ ޝުކުރުގެ ސަޖިދަ ކުރެވެނީ މި ތިލާވަތުގެ ސަޖިދަ ހަމަ ކުރާހެން. ޝުކުރުގެ ސަޖިދަ ކުރާ މީހާ ވެސް ވުޟޫ މަތީގަ ހުރުމާ ޤިބްލަ ކުރިމަތިލުމުން ލާޒިމެއް ނޫން. އަދި ނަމާދު ކުރުން ނަހީ ކުރެވިފައި ވަގުތުތަކުގަ ވެސް ޝުކުރުގެ ސަޖިދަ ކުރެވޭނެ. އެހެންވީމަ މާދަމާ އުސްތާޛު ފަށާނީ ޟުޙާ ނަމާދު. މިހާރު އުސްތާޛު ކިޔަވާދެމުން ދާ ގަޑީގަ ކުލާސް ތެރޭގަ އެބަ ހެދޭ އިތުރު ކުލާސްތައް. މިހާރު ދެންމެ މިތަނަށް ގޮސް ކުލާހެއް ހެދިފަ. ރަނގަޅުތަ އޭރަށް؟ ރަނގަޅުތަ؟ ރަނގަޅެއް ނޫން. އޭރަކުން ކަމަކު ނުދާނެ ދޯ؟ އޭރު ރަނގަޅު. އުސްތާޛު ދައްކާ ވާހަކަ ޖެހޭނެ އަޑުއަހަން ތިބެން ދޯ؟ މިއަދު މި ކިޔާދިނީ ކިތައް ސަޖިދަ ކުރާ ގޮތެއް؟ އެ ކޮން ތިން ސަޖިދައެއް؟ ކުށު ސަޖިދަ، ދެން ތިލާވަތުގެ ސަޖިދަ، ދެން ޝުކުރުގެ ސަޖިދަ. ވަރަށް ރަނގަޅު. ޝުކުރުގެ ސަޖިދަ. ބޮއި. އިނާމަ ބޮއި. އެހެންވީމަ ކޮން ކުދިންނެއް ދަލީލު ދަސްކޮށްގެން އައީ؟ ދަލީލު ދަސް ނުކުރަނީ ކޮން ކުދިންނެއް؟ ދަލީލު ދަސް ނުކުރަނީ ކޮން ކުދިންނެއް؟ އެބަ ތިބި. ކޮބާ ބޮކްސްތައް؟ ބޮކްސްތައް ގެނެސް. ބޮކްސް. 104 ކޮބާ؟ ދަލީލު ދަސްކުރިން. ދަލީލު ދަސްކުރިން. ދަހެއް ނުކުރަން. ނިޔަތްގަތުމާ ބެހޭ ދަލީލެއް ކިޔާދެންވޭ. ނިޔަތަކީ އެއީ ހިތުގެ ޢަމަލެކޭ. ދަލީލު. ދަލީލު ކިޔާ، ދަލީލު. ދަލީލު ކިޔަންވީ ނިޔަތަކީ އެއީ ހިތުގެ ޢަމަލެއްކަމުގެ ދަލީލު. މޭ. ދަލީލު ކިޔަންވީ. އިނގޭތަ ދަލީލު ދަސްކުރިންތަ؟ ދަސްކުރިންތަ ދަލީލު؟ އިށީނދެ. އެހެން ދަލީލެއް. އެހެން ދަލީލެއް. 139. 139 ކޮބާ؟ 139 ކޮބާ؟ 139. އިސްލާމް ދީނުގަ ދަތި އުނދަގޫ ކަމެއް ނުވެޔޭ. ﷲ ތަޢާލާގެ ވަޙީ ބަސްފުޅު. ނާދެވޭ. ދަހެއް ނުކުރަން. 160. ދަލީލު ދަސްކުރި. ދަލީލު ދަހެއް ނުކުރާ. އިސްލާމް ދީނުގަ ދަތި އުނދަގޫ ކަމެއް ނުވެޔޭ. އިސްލާމް ދީނުގަ ދަތި އުނދަގޫ ކަމެއް ނުވެޔޭ. 148. ދަސްކުރިން ދަލީލު. މައްސަލައެއް ނެތް. މިހެން ހުރިހާ ދުވަހެއްވީއިރު، ހިލޭ ފިރިހެނަކާ އަންހެނަކު އެކަހެރި ނުވެވޭނެކަން. އެ؟ ނުލިބޭ. މިސްކިތަށް ވަދެ މަސްޖިދު ސުންނަތް ކުރަން ޖެހޭ ކަމުގެ ދަލީލު. ތަންކޮޅެއް އަޑިން ނަގާނެ މިފަހަރު ނަންބަރެއް. 153. 153 ކޮބާ؟ 153 ހާޒިރުވިތަ؟ 143. ދަލީލު ދަސްކުރިން. އެ؟ ކީއްވެ ދަލީލު، ކޮންބައެއް ދަލީލު ދަސްކުރީ؟ ދަލީލު ދަސްކުރި ކުދިންނާ ސުވާލު ކުރާން. އުސްތާޛު ބުނިން ދަލީލު ދަސްކޮށްގެން އަންނާށޭ މިއަދު ދޯ؟ މަޑުކުރޭ. ގާލްސްގެ ތެރެއިން ކޮން ދަލީލު ދަސްކުރީ؟ އިށީނދެ، އިށީނދެ. ގާލްސްގެ ތެރެއިން ދަލީލު ދަސްކުރި ކުދިން. ދަސްކުރި. މަޑުކުރޭ، އަޑު މަޑުކުރޭ. ޖަމާޢަތުގެ ނަމާދުގެ މާތްކަން. ނެތް. ހަނދާނެއް ނެތް. ދެން ކޮން ކުދިންނެއް؟ ކޮން ކުދިން ދަލީލު ދަސްކުރިން؟ ޤަބުރުސްތާނުގަ ނަމާދު ނުކުރެވޭނެ ކަމުގެ ދަލީލެއް. ދަސްކުރިން. ހަނދާނެއް ނެތް. ކޮބާ ބޯއިސް ތެރެއިން ކޮން ކުދިން ދަލީލު ދަސްކުރީ؟ އިމާމު މީހާއަށްވުރެ އަވަސް ނުވެވޭނެ ކަމުގެ ދަލީލު. އިމާމު މީހާއަށްވުރެ އަވަސް ނުވެވޭނެ. ދަސްކުރީ. ކިޔާ. މަޑުކުރޭ. ދަލީލު. ކޮން ކުދިން ދަލީލު ދަސްކުރީ؟ ދަލީލަށް ކިޔަންވީ އިމާމު މީހާއަށްވުރެ އަވަސް ނުވެވޭނެ ކަމުގެ ދަލީލު. أما تخشى. ދަލީލު ދަސްކުރި އެއްވެސް ކުއްޖަކު ނެތް މިއަދަކު އެހެންވީމަކާ. އެހެންވީމާ އުސްތާޛު ތާސްޑޭގަ އަންނަމަ ދަލީލުތައް ދަސްކޮށްގެން. މި ސެޓަޑޭގަ އިނގޭ. ތާސްޑޭގަ އަސްލު މި ދަލީލުތައް މި ސުވާލު ކުރާ. 118 ކޮބާ؟ 118. 118. ކުރިން. ކުރިން ކިތައް؟ ކޮބާ ނަންބަރު؟ ކުރިން ކިހާވަރަކަށް ބުނި ވައިން ނެގި؟ ކުރިން އަމިއްލައަށް ދޯ؟ ސުންނަތް ނަމާދު ކުރުން މަނާ ދެ ވަގުތެއް ބުނެދެންވޭ. ސުންނަތް ނަމާދު ކުރުން މަނާ ކުރެވިފައިވާ ދެ ވަގުތެއް. ރަނގަޅު. އަސުރުގެ ފަހުން މަޣުރިބު ނަމާދު ވަގުތު ޖެހެންދެން. ދެން؟ ވަރަށް ރަނގަޅު. ފަތިސް ނަމާދުގެ ފަހުން އިރު އަރަންދެން. ވަރަށް ރަނގަޅު. 118 ޖަވާބު ދިމާކުރީ، ނަމާދު ކުރުން ނަހީ ކުރެވިގެންވާ ދެ ވަގުތު. ފަތިސް ނަމާދުގެ ފަހުން އިރު އަރަންދެން އަދި އަސުރު ނަމާދުގެ ފަހުން އިރު އޮއްސިއްޖައުމަށް ދާންދެން. 172. 172. ނަމާދު ކުރުން މަނާ ވަގުތުތަކުގަ ސަބަބެއް ހިމެނިގެން ކުރެވޭ ނަމާދެއް ކުރެވިދާނެތަ؟ މިސާލަކަށް މަސްޖިދު ސުންނަތް ނޫނީ ޖަނާޒާ ނަމާދު ކުރެވޭނެތަ؟ ރަނގަޅު. ކުރެވޭނެ. ވަރަށް ރަނގަޅު. ކުރެވޭނެ. 172. ސަބަބެއް ހިމެނޭ ނަމާދުތައް ނަމާދު ކުރުން މަނާ ވަގުތުތައް ކުރެވޭ. އެ މިސާލަކަށް މީހަކު މިސްކިތަށް ވަނީ. ވަދެއްޖެ އޭނަ ޖެހޭތަ މަސްޖިދު ސުންނަތް ކުރަން؟ ޖެހޭނެ. ވަރަށް ރަނގަޅު. 130. އަދި ވަރުތަ އިނާމު؟ 130 ކޮބާ؟ 130. ފަރުޟު އަޅުކަންތަކުން އުނިވާ ބައި ފޫބައްދާ ބައްދަނީ ކޯންޗަކުން؟ ފަރުޟު އަޅުކަންތަކުން އުނިވާ ބައި ފޫބައްދާދެނީ ކޯންޗަކުން؟ ފަރުޟު އަޅުކަންތަކުން އުނިވާ ބައި ފުއްދާދެނީ ކޯންޗަކުން؟ ފަރުޟު އަޅުކަންތަކުން މަދުވާ ބައި ކޮށްދެނީ. ނާންނަން. އިއްޔެޔާ އިއްޔެ ކުރީ ދުވަހެއް ނާންނަމޯ. ދަލީލު ދަސްކުރިން. 146. 146. ކޮބާ 146؟ ކީއްވެ އެހާ އެކޮޅުގަ އޭނީ؟ އާދެބަލަ މިކޮޅަށް. ނުހި، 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 ނުހި. ދަމު ނަމާދު ކުރުމުގެ އެންމެ މާތް ވަގުތަކީ ކޮބާ؟ ރޭގަނޑުގެ؟ ރޭގަނޑުގެ؟ އޮހޯ، ކިހާ ވަގުތެއް؟ ދޭއް ތިނެއް ނޫން، އެގޮތަށް ބުނަން ވިއްޔަ. ކޮން މިހާރު މިއޮތީ ރޭގަނޑުގެ ކުރީބައި، މެދުބައި، ފަހުބައި؟ އުސްތާޛު ކިޔާދިން ލަފްޒު ހަނދާން އެބަހުރިތަ؟ ފަތިސް ނަމާދަށް ގާތްވީއިރު. ތެދެއް، ފަތިސް ނަމާދަށް ގާތްވީއިރުން ދެން ރަނގަޅީ. ރޭ އަޅުކަން ކުރުން އެންމެ މާތްވެގެންވާ ވަގުތު. އެހެން ކުއްޖަކަށް، އެހެން ކުއްޖަކަށް. 155. 155. ރޭ އަޅުކަން ކުރުން އެންމެ މާތްވެގެންވާ ވަގުތަކީ ކޮބާ؟ ތިންބައިކޮށްފަ އެއްބައެއް. އޭރު ރަނގަޅު. ވަރަށް ރަނގަޅު. ރޭގަނޑު ތިންބައިކޮށްފަ ފަހުބައި. 155. ރޭގަނޑު ތިންބައިކޮށްފަ ފަހުބަޔަކީ އެއީ ރޭ އަޅުކަން ކުރުން އެންމެ މާތްވެގެންވާ ވަގުތަކީ. 141. 141. 141. ކޮބާ 141؟ 165. 165 ކޮބާ؟ ވަރަށް ގިނަ ވާހަކަ ދައްކާފި. އެހެންވީމަ ރަނގަޅުތަ؟ ސުވާލު ނުކުރަންވީ ދޯ؟ ވަރަށް ގިނަ ވާހަކަ ދައްކާފި. ސުވާލު ނުކުރަންވީތަ؟ އުސްތާޛު ބުނިން އުސްތާޛު ސުވާލު ނުކުރާނަން ގިނަ ވާހަކަ ދައްކާ ކުދިންނަކާއި. އެހެންވެ އެއްފަހަރަކަށް މި ސުވާލު ކުރާނީ. ދެން ދުވަހަކު ވާހަކަ ދައްކާ ސުވާލު ނުކުރާނަން. އޯކޭތަ؟ ދެން އެއްވެސް ކުއްޖަކު، ވާހަކަ ދައްކާ އެއްވެސް ކުއްޖަކަށް ސުވާލު ނުކުރާނަން ނަންބަރު ނެގިޔަކަސް. އިނގޭ؟ އިށީނދެ އިނދެގެން ނަމާދު، އޮށޯވެ އޮވެގެން ނަމާދު ކުރާ މީހާއަށް ލިބޭނީ ކިހާ އަޖުރެއް؟ އޮށޯވެ އޮވެގެން ކުރާ މީހާޔަށް. ވަރަށް ރަނގަޅު. އޮށޯވެ އޮވެގެން ނަމާދު ކުރާ މީހަކަށް މި ލިބެނީ، އިށީނދެ އިނދެގެން ނަމާދު ކުރާ މީހާގެ ދަރުމާގެ ދެބައިކުޅަ އެއްބައި. އެހެންވީމަ މިއަދު މި ނިންމާ އިނާ، މިއަދު މާ އަޑުގަދަ ވެއްޖެ އުސްތާޛަށް ހީވަނީ. އަދި ބައިންތަ އެއް އިނާމު؟ މިއަދު މާ ބޮޑަށް އަޑުގަދަ ވެއްޖެ އުސްތާޛަށް ހީވަނީ. މިހާރު އުސްތާޛު ދައްކާ ވާހަކަ ނޫން އަޑުއަހާ ކުދިންނެއް. އެހެންވީމަ އިނާމު ދިނުން އޮންނާނީ ހުރިހާ ކުދިން އެއްބާރުލުން ދީގެން. އިނާމެއް އުސްތާޛަކަށް ނުދެވޭނެ ހުރިހާ ކުދިން އެއްބާރު ނުދެންޏަކާ. ހުރިހާ ކުދިން އެތިބެ ތިބި ގޮތް ބަލާ، އެދިމާލަށް ކުރިމަތިލާގެން މީރި އުސްތާޛު ހުރިތާ. އުސްތާޛަށް ފުރަގަސްދީގެން ގިނަ ކުދިން އެތިބޭނީ އެދިމާލަށް. ރަނގަޅު. ބަލާ ހުރިހާ ގާލްސް މިތިބީ އުސްތާޛާ ދިމާ ކުރިމަތިލާގެން. އެކަމަ ބޯއިޒް އެތިބީ އެކި ކުދިން އެކި ދިމާލަށް. ބަލާ. ރަނގަޅު. ބަލާ މިއޮތީ ޓީމެއް، މިއޮތީ އެއް ގުރޫޕު ހަދާފަ. ރަނގަޅު މިގޮތް. އެހެންވީމަ އިން ތަނަކީ އެއިނީ އެކޮޅުގަ. އެންމެ އެކޮޅުގަ އިން ކުއްޖެއް ތީ. ދޯ؟ އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على نبينا محمد وآله وصحبه وسلم. والسلام عليكم ورحمة الله وبركاته.